ว่าครับ ทุกแห่งทุกคนในประเทศไทยนี่ เขาจัดงานกันยิ่งใหญ่เบิด พวกเฮาก็คือกันเด้ พวกเฮาต้องมาซอยกัน ร่วมแรงกัน แม่นบ่กัปตัน แม่นล่ะ มันบ่แม่นแต่ว่าเฮาสิได้แสดงความฮักต่อในหลวงเท่านั้นเด้ หมู่บ้านเฮายังสิได้หน้าได้ตาพร้อม ได้หน้าได้ตา จริงบ่ หมู่บ้านเฮานี่ห่างไกลความเจริญ หน้าตาเป็นจั่งใด โอ้ย หน้าบุญถึง เจ้าจะแม่นคือกบในกะลาเนาะ บ่เคยเบิ่งเลยแม่นบ่ทีวีน่ะ เขาจัดงานกันใหญ่โต เอาคนมารวมกัน เอาสินค้ามารวมกัน สินค้าโอท็อปครับ เข้าใจบ่ โอ้ย ลุงป้าบ่ต้องเป็นห่วง ซุมผมนี่ล่ะ สิไปจัดการติดต่อเบิดคู่แนว แม่น เอางบมาจักหน่อยก็พอ แน่นอนอยู่แล้ว ทีนี่ล่ะหมู่บ้านเฮาดังแน่นอน อีหลีบ่ อีหลีนะ อีหลีนะ เอาบ่ เอา เอา รูปด้วยเวทีด้วยอ่ะ 120,000 แล้วกัน ราคาสูงคือกันเนาะ เอา งานใหญ่ รูปใหญ่ ฐานใหญ่ มันก็ต้องยิ่งใหญ่กันหน่อย นี่เปรียบเทียบราคากับที่ทำให้จังหวัดนะ งานเนี้ยถูกกว่าเยอะเลยนะ หรือสิเอาให้มันน้อยลงนะ บ่ได้ดอก ถ้ามันน้อย มันก็สิบ่ยิ่งใหญ่เด้ ลองกลับไปคิดดูก่อน ราคาเนี้ยไม่แพง อันว่าจั่งใดครับเจ๊ อุ้ย ไม่ว่างหรอก ติดงาน หมู่ผมนี่เอาชุดเล็กก็ได้เด้ครับ มี แต่ว่าเขาก็ติดงานกันหมดแล้ว อุ้ย คุณไม่รู้อะไรเหรอ วันที่ 5 เนี่ย เขาจองกันข้ามปีเลยนะ ว่าแต่จ่ายเท่าไหร่อ่ะ จ่ายเพิ่มได้ไหมล่ะ เดี๋ยวจะหาเพื่อนกันให้ เฮ็ดจั่งใดดีเนาะ เงินกองทุนหมู่บ้านก็เบิดไปแล้ว เงินบ่มีก็บ่ต้องจัด อันนี้ตั้งแต่น้อยจนเฒ่าๆ เนี่ย ก็บ่เคยจัดจักเทื่อ แต่พวกเฮาก็ยังคือเก่า ฮักพ่อหลวงของเฮาคือเก่า บ่มีวันเปลี่ยนแปลง แต่ว่าถ้าพวกเฮาลงขันกันนี่อาจสิเป็นไปได้ นั่น ไทบ้านเขาก็หนีไปหาฉลองกันในเมืองคือคู่ปีหั้นแหละ คิดซะมาดิบดี ต้องมาตกม้าตายซะแล้วเฮา จั่งซี้ละ เฮามันคนจน เฮ็ดจั่งใด เกิดชาติหน้า ขอให้เป็นคนรวยแหน่แม้